ސަރުކާރު ވަނީ ގޮތް ހުސްވެފާ ކަމަށާ ކުރަންޖެހޭ ކަމަކީ ސަރުކާރުގެ ވެރިން ޖަވާބުދާރީ ކުރުވުން ކަމަށް ގާނޫނީ ވަކީލް އަބްދުﷲ ހަސީން ވިދާޅުވެއްޖެ. އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު ހިންނަވަރު ދާއިރާގެ މެމްބަރު އިބްރާހިމް މުހައްމަދު ސޯލިހް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަށް ހާޒިރުކޮށްފި. ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފައިވާ އަބުރު ރައްކާތެރިކުރުމާ ޚިޔާލު ފާޅުކުރުމުގެ ބިލަށް ދޭނީ ސީދާ ރަތެއް ކަމަށާ، ޑިމޮކްރަސީގެ ހުޅުކޮޅު ނިއްވިޔަ ނުދޭނެ ކަމަށް ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު ޤާސިމް އިބްރާހިމް ވިދާޅުވެއްޖެ. ނަމާދަށް ބަންގި ގޮވުމަށްފަހު ގަމަތް ދިނުމާ މެދު ހޭދަކުރަންވީ ވަގުތު އިސްލާމިކް މިނިސްޓްރީން ކަނޑައަޅާފައިވަނީ ރަވާތިބް ސުންނަތް ކުރުމަށް ވަރަށް ބޮޑަށް ހުރަސްއެޅޭ ގޮތަށް ކަމަށް ދީނީ ޢިލްމުވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް އަބްދުއްލަތީފް ވިދާޅުވެއްޖެ.